드디어 됐거든요. 일단 제가 얼마 이제 마지막 결승전인데 어떻게 스블에서 윤호님이 둘 다 두 번이나 지냐? 그게 더 신기한데 제가 역대급으로 처음 본 그거였거든요. 앤님은 안 튕겼어. 조이님 튕긴 거 같은데? 아니네. 안 튕겼어. 오, 이게 안 튕기네. 배워에서 치면 진짜 논란일 것 같긴 해, 진짜. 진짜 논란 터지면 진짜 레전드일 것 같긴 한데, 진짜 재미를 맛보는 것이기 때문에 정말 재밌을 것 같아요. 일단 1분이 지나가는데 드디어 듣죠? 우리는 18분이요. 아 잠깐만. 잠깐만. 아 순간 나 내전지 에메랄드 우리가 응? 그럴 수가 없는데? 응. 아니요 철검이요. 그쵸 철검이죠. 예. 누가 떨어졌나? 응? 응? 저희 침대 좀 부숴주세요. 어, 네. 네. 어떻게 빨래 개는 시간이 저렇게 됐나? 저희 침대 부숴주세요. 근데 침대를 안 부숴도요. 이 사람들이 침방 안 해주냐고. 이님은 지금 빨래 개러 갔죠? 어? 됐다. 나 앤님이 올 때까지는 죽지 않겠습니다. 네. 죽진 않을 것 같고. 앤님이 올 때까지는 일단은 기다리도록 하겠습니다. 한 명 죽었죠? 안녕하십니까? 내려버리기? 일단은 저는 이제 몸을 숨겨야 되기 때문에 그냥 숨기도록 하겠습니다. 뭐예요? 거기서? 아, 퍼즐이 있었네?
나는 지금 N님이 여기 있기 때문에. 근데 둘 다 쉴 수 있네. 이제 이거 끝나면. 지금이긴 함. 근데 윤호님은 약간 피가 26인데? N님이 약간 불리할 정도긴 하다. 윤호님 27이요? 와, 피가 대단하세요. 저희가 갔을 땐 이거는 따지면 어디? 오, 근데 이렇게 해도 좋긴 좋다. 아, 아, 불편. 이렇게 해야 된다고? 한 이렇게 위로 해서 이렇게 하는 게 나을까? 그치? 쩔걸 사시네. 빨래를 얼마나 계시면은 시간이 벌써 6분이 돼가니. 어, 저건 예산 못한 밥이다. 비상, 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 비상이다, 비상. 이거 이 잡면 딱 찍히면 딱 좋은데. 그대로 있어봐요. 그대로 있지 못하는데. 편집하면서 이 사진 그대로 찍어서 딱 하면 딱 좋긴 하겠다. 진짜 재밌을 것 같아요. 오셨네. 오, 110개예요? 110개라, 맞네. 고개 돌렸죠? 지금이요. 지금인 걸 님 도망갔죠, 갑자기? 지금 나. 바로 도망가고 있죠? 제 윤호님은 진짜 여유롭게 하고 있어요. GT. 나 튕겼다. 아니네. 튕긴 건 아니고, 지금 제가 파가 약한 상태인가 봐요. 님 조졌죠? 조졌죠? 피 차이가 좀 많이 나긴 한다. 진짜. 윤호님은 여유롭게 하고 있죠. 침다. 여유롭게 하는 윤호님의 지금 N님은 도망가요. 갑자기 이제 활이 금지가 됐기 때문에 이제 침범하면 활이 금지거든요. 정말 안타까운 것 같습니다. 누가 얼음을 여기에 배치해놨냐. 밥 먹는 게 불편하세요? 어쩔 수가 없네요. 그 타이밍이 참 안타깝습니다. N님이 너무 빨리 도망갔거든요. 지금 벌써.
와. 이미 도망을 가버렸어요. 앤님은. 이 두 사람이 폭탄이 어? 어. 저렇게 해서 지금 앤님을 다시 쫓아가려는 거겠죠? 이걸 앤님이 살았어요. 지금 윤호님 둘 다 살았거든요. 둘 다 살았어요, 지금. 앤님도 살았었고. 근데 이거는 앤님이 좀 불리하죠. 재는 차이기 때문에 정말 안타까운 것 같습니다. 근데 윤호님은 얼마나 샀으면은 저걸. 진짜 여유롭게 하시는 것 같아요, 두 분 다. 근데 윤호님이 제일 여유롭거든요. 앤님은 약간 다급한데 이제 어떻게든 튀려고 하고 있어요. 튀려는 모습. 그리고 윤호님은 여유롭게 앤님을 쫓아가려는 모습인데 지금 금을 파밍하고 있죠. 여유롭게. 도바이로서. 아, 여기 위에 다 있네요. 윤호님은 더블 점프가 있고 앤님은 더블 점프가 없는 대신에 이제 튈 수 있는 조건이 맞춰져 있는 것 같다. 둘 다 이제 구원의 그거라는 슬라임 그거 가지고 하는데 이거 살았어요. 이걸 사네. 지금 윤호님도 살고 있죠. 이러면 어떻게 될지 몰라요, 아무도. 지금 결과가 기다려지는데. 근데 윤호님 너무 잘 산다. 앤님이 딱 여기에 이렇게 하면서 윤호님 피가 없어요. 피가 별로 없어요. 다시 채워지고 있습니다. 앤님은 지금 어 김연상이 될 것 같거든요, 진짜로. 앤님이 유리하라고 해서 유리한 게 아니거든요. 윤호님이 진짜 유리한데 왜 유리한지는 저도 이해는 안 가긴 하거든요. 근데 두 분 다 이제 그게 있기 때문에 이제 앤님은 도망을 가려고 하고 있죠. 도망으로 이제 시간을 벌고 있는데 시간을 번다기보다는 약간 이제 죽지 않으려고 노력하는 건데. 어? 이게 어떻게 된 일? 어? 어?